แจ้งเตือนพี่น้องเกษตรกรชาวนาไทย โดยเฉพาะแถบแถวบ้านอีสานบ้านเฮาเนาะพี่น้องเนาะ อย่าหาทำแบบนี้เด้อพี่น้องเด้อ อย่าหาทำเด็ดขาดเลย เผลอๆ นี่โดนจับ โดนปรับ โดนติดคุกติดตารางเนาะครับเนาะ ไว้เนื้อเชื่อใจกันบ่ได้อีกต่อไป เฮาก็จะบ่ได้ขายข้าวกับร้านเพิ่นอีกต่อไป ปัญหามันก็คือว่า เรื่องของเรื่องก็คือว่า มีเกษตรกรหัวหมอพี่น้อง ถือว่าหัวหมอเลยแหละ หัวใสหัวหมอเนาะครับเนาะ เจ้าของปลูกข้าว เจ้าของนี่ปลูกข้าวนาปังพี่น้อง ปลูกข้าวนาปังข้าวเจ้านะ ข้าวนาปังก็คือข้าวขาวเนาะครับเนาะ ข้าวตากแห้ง ข้าวขาว ข้าวนาปัง มาเก็บเกี่ยวช่วงนี้ก็คือพร้อมกับข้าวเจ้า ดกข 15 เก็บเกี่ยวพร้อมกันบัดนี้ อาศัยที่ว่าช่วงชุลมุน อาศัยช่วงที่ลูกน้องเพิ่นไปตรวจข้าวแล้วตรวจบ่คักนั่นนะ ปรากฏว่าตีเป็นข้าวเจ้าหอมมะลิ กข 15 ราคามันก็สูงติละเนาะ เจ้าของเอาไอ้ข้าว กข 15 นี่ไปรวยหน้ากระสอบหนึ่งจังซี่นี่ นอกนั้นเป็นข้าวนาปรังเบิดเลย จะเป็นหลายตันละพี่น้อง หลายตันละ กองโอโยเลย หลายตันเลยแล้ว ถ้าเขาขายข้าวนาปังอะ เต็มที่เขาขายสดนี่ก็ได้อยู่ 4,000 ปลายเนาะครับเนาะ 4,000 ปลายถึง 5,000 นี่แหละ บ่ฮอด 5,000 หรอก 4,700 4,800 นี่ ข้าวนาปังอะ ตอนนี้นี่ ข้าวขาวเนี่ย ข้าวปทุมนี่ ประมาณนี้ 4,700 4,800 เนี่ย แต่ว่าเพิ่นหัวใสบัดนี้ เอาข้าวเจ้า ดกข 15 เอาไปรวยหน้า เอาไปใส่ถังหน้ามันน่ะ ข้าวเทจาน ก็คือเอารถเกี่ยว เกี่ยวเสร็จเรียบร้อยแล้วก็คือเอารถไปตรงเลยนั่นนะ พอใส่รถปุ๊บ ตอนจะเอาไปขายนี่ เอาข้าว กข 15 รวยหน้าบัดนี้ ทีนี้ยามไปขายลูกน้องเพิ่นก็ไปเบิ่งว่าเป็นข้าว กข 15 แม่นบ่ ก็ตันละ 11,000 พุ้นแล้ว ตันละ 11,250 บาทพุ้นแล้ว ได้ราคา แต่สำหรับเงินทอง สำหรับราคานี่ ร้านข้าวหรือว่าโรงสีเพิ่นบ่ค่อยซีเรียสเท่าใดนะครับเนาะ ลุบนี่ลุบแน่นอนอะ แต่ว่ามาลุบ หรือว่ามาเสียความรู้สึกก็ตอนที่ว่า ตอนเทข้าวนี่ก็เทลงรวมกันกับข้าวเจ้า ดกข 15 เป็นกล่องใหญ่ๆ ของเพิ่นอยู่ในร้านนั่นน่ะ อยู่ในโกดังนั่น เอาไปเทรวมกันบัดบาดเด โอ้ย พอเพิ่นเอามาตรวจอีกเทื่อหนึ่ง ปรากฏว่าพอไปตรวจเบิ่งข้าวอีกเทื่อหนึ่ง ปรากฏว่าข้าวบ่แม่นข้าว กข 15 เป็นข้าวเจ้า เป็นข้าวนาปังบัดนี้ ไปเบิ่งพี่น้อง ไปเบิ่งแฟ้มภาพแฟ้มข่าวเนาะครับเนาะ มื้อนี้ก็ขาดทุนอีกแล้วพี่น้องเอ้ย ลูกค้าเอาข้าวเจ้านาปังมาขายเป็นข้าวเจ้ามะลิค่ะ คนตรวจก็ตรวจบ่คักปานใดค่ะ เพิ่นก็อาศัยช่วงชุลมุนนี่ล่ะค่ะ เข้ามาขาย ตรวจบ่คักปานใด ถ้าตรวจคักหลายผัดพี่น้องไทนาเฮากับผู้ใดมาก็ฟ้าว อย่าตรวจคักหลาย อย่าตรวจคักหลาย ข้าวข้อยดีอยู่ ข้าวข้อยงามอยู่ ก็เลยบ่ได้ตรวจคักปานใดค่ะ เพราะว่ามันหลาย ทุกวันนี้ก็คนเอาข้าวมาขายหลายค่ะ ข้าวขึ้นเล้า จักข้าวใหม่ข้าวเก่า ข้าวสดข้าวแห้งเนาะพี่น้อง ก็เลยคนลงก็ชุลมุนหลาย ก็เลยบ่ได้เบิ่งล่ะค่ะ ก็ฟ้าวลงให้มันได้ไป ลงให้เจ้าใหม่ค่ะ ฟ้าวนำลูกค้านั่นล่ะค่ะ ที่จริงก็เบิ่งง่ายอยู่ค่ะ เบิ่งออกง่ายอยู่ ข้าวมะลิเฮาก็ออกเหลืองๆ แต่ว่าข้าวอันนี้ก็ออกหม่นๆ ขาวๆ ค่ะ แต่ว่าชุลมุนหลายก็บ่ได้เบิ่ง มีแต่ฟ้าวกับฟ้าวหลายก็ได้ค่ะ ก็เลยบ่ได้เบิ่ง มั่นใจกับลูกค้า อันนี้คือข้าวมะลิแท้เด้อค่ะเด้อ นี่ออกเหลืองๆ ค่ะ เม็ดโค้ง ก้นโค้ง แต่ตัวนั้นเม็ดเหยียดตรงค่ะ บ่คือกันดอกค่ะ ถ้าเบิ่งคักๆ ก็บ่คือกัน ถ้าคนบ่เคยเบิ่งข้าวนี่ก็สิบ่ฮู้ดอกค่ะ ยายก็สิได้กอกล่ะค่ะ ให้ลูกน้องกอก กอกไว้ขายเป็นข้าวไก่ข้าวกานี่แหละค่ะ ถ้าเอาไปขายโรงสี ถ้าเพิ่นตรวจพ้อก็สิเจอข้อหาเจือปนข้าวมาขาย ก็สิถูกจับถูกปรับพู้นล่ะค่ะ นี่ค่ะ ต่อไปก็หมู่เจ้าก็อย่าเฮ็ดเด้อ แบบนี้เด้อค่ะ นี่แหละ เบิ่งในถาดก็ต่างกันอยู่ดอกค่ะ ค่ะ เบิ่งก็ต่างกันอยู่ค่ะ อันนี้คือข้าวเจ้ามะลิแท้ค่ะ แต่ถาดหนึ่งน่ะคือข้าวเจ้านาปังค่ะ นี่ถาดนี่ออกหม่นๆ เม็ดเหยียดตรงค่ะ เม็ดบ่โค้งคือข้าวเจ้ามะลิเฮา พอเบิ่งออกอยู่ดอกค่ะ คันเอามาเรียงใส่มือเฮาก็แฮ่งเห็นชัดค่ะ เนี่ย เดี๋ยวยายสิเรียงใส่มือให้เบิ่งค่ะ นี่ก็แฮ่งเห็นชัดค่ะ นี่คือข้าวเจ้าขาวๆ นะ คือข้าวเจ้านาปังค่ะ อันนี้คือข้าวเจ้ามะลิแท้เด้อค่ะเด้อ เหลืองๆ นั่น ต่อไปอย่าเฮ็ดแบบนี้เด้อค่ะ มันเดือดร้อนผู้อื่น เจ้าได้แต่ข้อยเดือดร้อน อย่าสุเฮ็ดแบบนี้เถาะ ขอร้อง มื้อนี้ก็ขาดทุนอีกแล้วพี่น้องเอ้ย ลูกค้าเอาข้าวเจ้านาปังมาขายเป็นข้าวเจ้ามะลิค่ะ คนตรวจก็ตรวจบ่คักปานใดค่ะ เพิ่นก็อาศัยช่วงชุลมุนนี่ล่ะค่ะ เขามาขาย ตรวจบ่คักปานใด ถ้าตรวจคักหลายผัด พี่น้องไทนาเฮากับผู้ใดมาก็ฟ้าว อย่าตรวจคักหลาย อย่าตรวจคักหลาย ข้าวข้อยดีอยู่ ข้าวข้อยงามอยู่ ก็เลยบ่ได้ตรวจคักปานใดค่ะ เพราะว่ามันหลาย ทุกวันนี้ก็คนเอาข้าวมาขายหลายค่ะ ข้าวขึ้นเล้า จักข้าวใหม่ ข้าวเก่า ข้าวสด ข้าวแห้งเนาะพี่น้อง ก็เลยคนลงก็ชุลมุนหลาย ก็เลยบ่ได้เบิ่งล่ะค่ะ ก็ฟ้าวลงให้มันได้ไป ลงให้เจ้าใหม่ค่ะ ฟ้าวนำลูกค้านั่นล่ะค่ะ ที่จริงก็เบิ่งง่ายอยู่ค่ะ เบิ่งออกง่ายอยู่ ข้าวมะลิเฮาก็ออกเหลืองๆ แต่ว่าข้าวอันนี้ก็ออกหม่นๆ ขาวๆ ค่ะ แต่ว่าชุลมุนหลายก็บ่ได้เบิ่ง มีแต่ฟ้าวกับฟ้าวหลายก็ได้ค่ะ ก็เลยบ่ได้เบิ่ง มั่นใจกับลูกค้า อันนี้คือข้าวมะลิแท้เด้อค่ะเด้อ นี่ออกเหลืองๆ ค่ะ เม็ดโค้ง ก้นโค้ง แต่ตัวนั้นเม็ดเหยียดตรงค่ะ บ่คือกันดอกค่ะ ถ้าเบิ่งคักๆ ก็บ่คือกัน ถ้าคนบ่เคยเบิ่งข้าวนี่ก็สิบ่ฮู้ดอกค่ะ ยายก็สิได้กอกล่ะค่ะ ให้ลูกน้องกอก กอกไว้ขายเป็นข้าวไก่ข้าวกานี่แหละค่ะ ถ้าเอาไปขายโรงสี ถ้าเพิ่นตรวจพ้อก็สิเจอข้อหาเจือปนข้าวมาขาย ก็สิถูกจับถูกปรับพู้นล่ะค่ะ นี่ค่ะ ต่อไปก็หมู่เจ้าก็อย่าเฮ็ดเด้อแบบนี้เด้อค่ะ นี่แหละ เบิ่งในถาดก็ต่างกันอยู่ดอกค่ะ ถ้าเบิ่งก็ต่างกันอยู่ค่ะ อันนี้คือข้าวเจ้ามะลิแท้ค่ะ แต่ถาดหนึ่งน่ะคือข้าวเจ้านาปังค่ะ นี่ถาดนี่ออกหม่นๆ เม็ดเหยียดตรงค่ะ เม็ดบ่โค้งคือข้าวเจ้ามะลิเฮา พอเบิ่งออกอยู่ดอกค่ะ คันเอามาเรียงใส่มือเฮาก็แฮ่งเห็นชัดค่ะ เนี่ย เดี๋ยวยายสิเรียงใส่มือให้เบิ่งค่ะ นี่ก็แฮ่งเห็นชัดค่ะ นี่คือข้าวเจ้าขาวๆ นะ คือข้าวเจ้านาปังค่ะ อันนี้คือข้าวเจ้ามะลิแท้เด้อค่ะเด้อ เหลืองๆ นั่น ต่อไปอย่าเฮ็ดแบบนี้เด้อค่ะ มันเดือดร้อนผู้อื่น เจ้าได้แต่ข้อยเดือดร้อน อย่าสุเฮ็ดแบบนี้เถาะ ขอร้อง นี่พี่น้องเป็นจั่งใดมาเบิ่งแล้ว ความรู้สึกของทั้งสองฝ่ายนะครับเนาะ ในส่วนของความรู้สึกของโรงสีหรือว่าร้านข้าวนี่ พ่อใหญ่การก็เห็นใจเพิ่นเด้พี่น้อง พ่อใหญ่การก็บ่เคยเฮ็ดแบบนี้จักเทื่อเนาะครับเนาะ แต่ว่าทั้งนี้ทั้งนั้นก็ทั้งเกษตรกรชาวนา ทั้งนายทุนนี่ก็เฮ็ดกันแบบตรงไปตรงมาโลดเนาะ เอาความจริงใส่กันโลดพี่น้อง บ่ฮู้ว่านายทุนหรือว่าโรงสีหรือว่าร้านข้าวนี่เพิ่นจะดำเนินการจั่งใดต่อไปอีกเด้ แต่ว่าพ่อใหญ่การว่าเพิ่นบ่น่าจะหยุดส่ำนี้ดอก เพิ่นจะต้องนำหาเจ้าของข้าวหั้นล่ะนะครับนะ รถผู้ใดเบิ่งกล้องเบิ่งหยังเพิ่นก็ฮู้ดอก เพราะว่าร้านโรงสีส่วนมากเพิ่นติดกล้องไว้เบิดเด้ มาซื้อขายตอนไหน ผู้ใดเป็นผู้ขาย รถทะเบียนอีหยังก็ไล่ไปพี่น้อง ก็ถือว่าเป็นคดีความไปพี่น้องเอ้ย เอาข้าวไปเจือปนเนาะ โดนจับโดนปรับพู้นแหล้ว อย่าไปเฮ็ดเด้อแบบนี้พี่น้อง อย่าไปเฮ็ด เพราะว่ามันก็ถ้าเป็นเอาใจเขามาใส่ใจเฮาเนาะพี่น้องเนาะ ถ้าเฮาเป็นนายทุน เฮาโดนแบบนี้ ขาดทุนยังบ่พอพี่น้อง เฮาเอาไปขายไสบ่ได้พี่น้อง แล้วข้าวนั่น ถามว่าขาดทุนบ่ ขาดทุนแน่นอน เพราะว่ามันคนละราคากันเนาะ ครึ่งต่อครึ่งเลยเด้ มันครึ่งต่อครึ่งเลย มันคนละราคากันแม่นบ่ ราคาข้าวนาปังนี่มันก็อีกราคาหนึ่งเนาะ 4,000 5,000 แต่ว่าข้าว กข 15 ข้าวหอมมะลินี่มันก็เท่าใดฮู้บ่ หมื่นปลายพู้นแหละ ราคามันเท่าโตพู้นเลย มันข้าวเกรดพรีเมียมกับข้าวเกรดธรรมดาเนาะครับเนาะ มันก็แตกต่างกัน เพราะฉะนั้นในเรื่องของการขายข้าวนี่ก็ให้มีจรรยาบรรณทั้งคู่หั้นแหละเนาะครับเนาะ ในส่วนของนายทุนก็อย่าโกง ในเรื่องของตาชั่งแน่ ในเรื่องของการกดราคาแน่นะครับเนาะ อย่าเอาเปรียบเกษตรกรชาวนาเฮา ในส่วนของเกษตรกรชาวนาก็อย่าไปโกงนะครับเนาะ อย่าไปโกง อย่าไปหัวหมอ อย่าไปหัวใสนะครับเนาะ มันเฮ็ดให้คนอื่น เกษตรกรเพื่อนร่วม ชาวนาเฮานี่ขายข้าวยากขึ้น เพราะหยัง เพราะว่าเพิ่นก็จะตรวจคักเด้อบัดนี้ มีข้าวเจือปน มีสิ่งเจือปนบ่ คนที่ขายต่อๆ ไปนี่ มันก็จะช้าไปนำ เพิ่นก็จะตรวจข้าวไปนำ เพิ่นก็บ่ค่อยไว้ใจแล้วบัดนี้ ในส่วนของเกษตรกรชาวนาที่ไปขายเนี่ย เพราะว่าเพิ่นเอิ้นว่าปลาตัวเดียวเน่าทั้งสระ เน่าทั้งคอก จะเป็นแกะ จะเป็นกาดำในหมู่ในพวก มันบ่ได้เด้พี่น้อง เฮานี่เห็นแก่โต เกษตรกรชาวนาท่านนี้ พ่อใหญ่กันถือว่าเห็นแก่โตเลย เอาข้าวนาปังไปปลอมปน เอาไปหลอกขาย เอาไปตั๋วขายให้เพิ่น ตีเป็นข้าวหอมมะลินี่ คือบ่บอกเพิ่นตรงๆ ว่าเป็นข้าวนาปังเด้อ จังซี้นะพี่น้อง เพิ่นก็จะได้แยกเนาะครับเนาะ เอาข้าวนาปังของ ถามว่าเพิ่นซื้อบ่ บางเทื่อบางทีเพิ่นก็ซื้อ ซื้อแต่ว่าเพิ่นก็แยกนะ แยกเอาไปโกดังนั่น เอาไปโกดังนี่เด้อ เพราะว่ามันเป็นข้าวประเภทเดียวกัน แม่นบ่ บ่แม่นว่าเอาไปปนข้าวหอมมะลิ เอาไปปนข้าว กข.15 แล้วก็ไปขายเป็นข้าว กข.15 ทั้งๆ ที่ข้าวเจ้าของเป็นข้าวนาปังบัดนี้ เห็นแก่เงิน พ่อใหญ่การว่าแบบนี้นี่สมควรจะโดนจับโดนปรับพู้นแหล้ว เนี่ย เกษตรกรท่านนี้เนาะครับเนาะ เฮ็ดให้เสียชื่อเกษตรกรพร้อมแล้ว อย่าไปเฮ็ดอีกเด้อ อย่าไปหัวหมอ อย่าไปหัวใส อย่าคิดว่าเขาบ่ฮู้พี่น้อง นายทุนโรงสีนี่ เขามีความรู้เชี่ยวชาญในเรื่องของการขายข้าว ในการเบิ่งเมล็ดพันธุ์ข้าวอยู่แล้วเนาะครับเนาะ แต่ว่าทั้งที่เพิ่นก็บ่ได้มาเบิ่งด้วยตัวเอง ก็ให้ลูกน้องเป็นผู้เบิ่งแม่นบ่ ลูกน้องก็บ่คักเท่าใดแม่นบ่ พอเพิ่นมาตรวจอีกรอบหนึ่ง ปรากฏว่าเพิ่นไปเจอบัดนี้ ถามว่าลูกน้องโดนทำโทษบ่ ลูกน้องก็โดนด่าสะสายพู้นแหล้วเนาะครับเนาะ ลูกน้องก็โดนด่าสะสายพู้นแหล้ว ผู้รับข้าว ผู้ที่รับข้าว ผู้ที่ตรวจข้าวก็โดนด่าพู้นแหล้ว เบิ่งบ่คักเนาะครับเนาะ เบิ่งบ่คักนั่นแหละ เพราะฉะนั้นนี่แหละ เวลาเฮาไปขายข้าวเห็นบ่ โรงสีเพิ่นจะเอาเหล็ก เอากระบอกเหล็กกลมๆ แหลมๆ ซวกเข้าไป ซวกเข้าไปบัดนี้ ซวกหลายหม่องเด้ ถ้าเป็นกระสอบปุ๋ยนี่ ซวกจนกระสอบมุ่นพู้นแหล้ว เพราะว่าเพิ่นตรวจข้าวเนาะครับ เพิ่นตรวจข้าว บางเทื่อบางทีใส่หลายกระสอบ เพิ่นเกือบจะแทงทุกกระสอบพู้นแหล้ว ถ้าข้าวเทจาดเทหยังเพิ่นก็ ทั้งกลางทั้งใต้มัน เพิ่นอาจจะ เวลาเทแล้วเพิ่นอาจจะไปติดตามไปเบิ่งอีกเทื่อหนึ่งพู้นเด้ ตอนเทข้าวอะ นะ ว่าเอาข้าวอีหยังมาปนบ่เนี่ยนะ นี่ เพราะฉะนั้นเวลาเฮาเฮ็ดนาพี่น้อง เวลาเฮาไปขายข้าว ถ้าข้าวเฮาบ่งามแน่ หรือว่าข้าวเฮาเป็นข้าวนาปังแน่ ก็เว้ากับเพิ่นตรงๆ เลยพี่น้อง เว้ากับเจ้าของโรงสีตรงๆ เลย เพิ่นก็เห็นใจเฮาอยู่ดอก ข้าวนาปัง เออ ซื้ออยู่ แต่ให้ราคานี้เด้อ แน่ ให้ราคาอีกราคาหนึ่ง เอาไปลงอีกหม่องหนึ่งนี่ อย่างน้อยเฮาก็ได้ความไว้เนื้อเชื่อใจกัน แม่นบ่ แต่อันนี้ไปตั๋วขาย ไปหลอกขายข้าวให้เพิ่นแบบนี้นี่ โอ้ พ่อใหญ่การว่าบ่แฮปปี้นำเนาะครับเนาะ บ่สมควร บ่สมควรอย่างยิ่งเลย อย่าหาเฮ็ด อย่าหาทำแบบนี้ อย่าหาเฮ็ด อย่าหาทำ มันเสียชื่อชาวนาไปนำกัน บ่แม่นหยังดอก คนอาชีพเดียวกันเนาะครับเนาะ แล้วอีกอย่างหนึ่งก็ ต่อจากนี้ไปนายทุน หรือว่าเจ้าของโรงสีร้านข้าวนี่ พ่อใหญ่การว่าเพิ่นจะต้องเข้มงวดมาตรการเพิ่มขึ้นแน่นอนล่ะเนาะครับเนาะ เพราะว่าเพิ่นบ่อยากจะเจอแบบรอบสองรอบสามน่ะแน่ มันเสียไปหลายอย่างเด้พี่น้อง เสียเงินซื้อราคาสูงยังบ่พอ เสียอิหยังอะ เสียข้าวที่มันไปปนนำ ที่เพิ่นเอาไปเทลงนำนี่แหละ มันเสียไปหลายนี่แหละ แล้วเอาไปขายให้เป็ดให้ไก่ให้อย่างอื่น สีไปให้นกให้หนู หูกาไก่นี่ มันก็ราคามันก็ถูกเนาะครับเนาะ ราคามันบ่ได้สูง นั่นล่ะ อย่างน้อยก็ที่แน่นอนก็คือความรู้สึกเนี่ย ความรู้สึกของทั้งสองฝ่ายเนี่ย เสียความรู้สึกแน่นอนแล้วล่ะพี่น้อง ถ้าเป็นตามกฎหมายแล้ว ผิดกฎหมายเด้อพี่น้อง ผิดกฎหมาย ถ้าโรงสีเอาข้าวไปส่งให้กับโรงสีใหญ่ที่เพิ่นมีการส่งออก คุณเอาข้าวปลอมปนมา เครดิตคุณจะบ่มีเลยพี่น้อง เพิ่นจะบ่ซื้ออีกเลย เจ้านี่ โรงสีนี่ เอาข้าวมาส่ง เพิ่นจะบ่ซื้ออีกเลย แล้วก็ยังโดนปรับโดนจับอีกเด้ แล้วถ้าเป็นเกษตรกรชาวนาล่ะ เฮาเอาข้าวไปขายจังซี่นี่ บางเทื่อบางทีเฮาไปตั๋วเขาจังซี่นี่พี่น้อง มันก็โดนคือกันเด้เนาะพี่น้องเนาะ เวลาเฮาเอาหยังไปขาย เฮาก็แจ้งเพิ่นซะก่อนว่าข้าวอันนี้เด้อ เป็นอันนี้เด้อ เนาะพี่น้องเนาะ เป็นข้าวนาปังเด้อ บอกเพิ่นเลย บ่ต้องไปย้านหยังเนาะครับเนาะ อ่ะ ฝากไว้เป็นอุทาหรณ์ทั้งสองฝ่าย ทั้งเกษตรกรชาวนา และก็นายทุนโรงสี รับร้านซื้อข้าวเนาะครับเนาะ ผู้ซื้อก็เบิ่งคักๆ ผู้ขายก็บอกความจริงเด้อพี่น้องเด้อ อย่าไปเฮ็ดอีก อย่าไปหาเฮ็ดหาทำแบบนี้เนาะครับเนาะ มันเสียชื่อพี่น้องเกษตรกรชาวนานำกัน บ่แม่นหยังดอกเนาะครับเนาะ อาชีพเดียวกันพี่น้อง เจอกันใหม่คลิปหน้า คลิปนี้ สวัสดีครับ